อุ้ยครับผมพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีหัวแหลกแหกหมานครับผม สวัสดีหัวแหลกแหกหมานครับ สวัสดีหัวแหลกแหกหมานครับ ทำไมมันเป็น มื้อนี้ขุดมันแซงต่อครับผมพี่น้อง พากันมาขุดมันแซงครับ นี่หัวงามๆ หัวบักใหญ่เลยพี่น้อง ใส่พี่สีโซ่เนี่ย ใส่ละ พูดน่ะ อุ้ย โอ้ย แล้วก็คนเก่ง นั่งอยู่มุมเก่าคือเก่าครับผมพี่น้อง โอ้ย มุมใหม่ไหม โอ้ย มุมเก่าไหม มุมใหม่ มุมใหม่และเก่า มุมใหม่ โอ้ย บักหอย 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 อุ้ย อา อุ้ย หอย อา หอยน้อย หอยหยัง หอยอีหยังวะ หอยโข่ง หอยโข่งดิ หอยโข่งนี่นี่ เป็นตาหักเถอะ เออ หอยน้อย หอยน้อย คือมาอยู่โขก เออ มันคือมาอยู่ตรงนี้ ปาด พี่น้องเบิ่ง อาจอย จอยบ่เอา คนมันน้อย กองอาญาอยู่มันน้อยหลายหลาย นี่นี่ อา อา ปลูกลง นี่ ปลูกลงนี่ไว้ ปลูกลงนี่ กะปลูกลงจังซี่ตั๊ว เดี๋ยวเฮาก็ขวดดินมาใส่มัน ปลูกไว้ ปลูกไว้ แม่นบ่ คาดมันบ่ คาดหรืออีหยัง สุมหัวใจถ้ามันหัวใหญ่นี่มันเป็น โอ้ อีหยังอา คือเป็นใหญ่ๆ อีหยัง คาดมันบ่ คาดมันบ่ คาดอีหยังคือปีเล็ดเปียดแท้ นี่เห็นน่ะ เป็นหัวแล้วบ่ หัวบ่ บ่ คือกันมันลงจังซี่ อีหยังล่ะนี่ บัดนี้ โอ้ย นั่นดิ ได้ละหัวหนึ่ง ไม่จอย จะเบิ่งแน่ โอ้ย พี่ พี่ หัวหนึ่ง โอ้ย หัวน้อยๆ หนึ่ง ปลูกไว้นะอ้าย ปลูกอยู่ ก็มาหลายเสียนี่นาล่ะพี่ไว้ ครับผม พี่น้องครับ มาครับ ทีมงานม่วนๆ ครับ มันแซงครับ มื้อนี้ บ่ได้มาหลายมื้อครับ หยุดไปเป็นอาทิตย์ เกือบ 10 มื้อ เกือบ 10 มื้อพุ้นเด้เนาะ แม่นบ่ สามมื้อ บ่ เอ้า งานพี่ศรีก็บ่แม่น 7 มื้อพุ้นบ่ แปดมื้อ เออ 7-8 มื้อพุ้น เฮาก็หยุดก่อนหน้านั้นอีกเนาะ มื้อนี้วันจันทร์ วันที่ 9 เออ เอามาเจ้าไปหาเขียด ก็หยุดเป็น 10 มื้อ 10 มื้อ เบาดินพอแล้วครับ หัวบักไง ใส่อะ ละ โอ้ ได้อยู่ ได้อยู่ ฮะ ได้ ฮะ ยัง ซุ่มสับน่ะ 10 โลแล้ว ซุ่มขาย 4 นี่ละ 2 ขีดนี่ละ มันสับน่ะ 10 โล มันขาย 2 ขีด ไผบอกเจ้ามา อันนี้ บ่าย 2 แล้วเด้ อาจจะเห็นอีกบ่ เอาสารมันยายสี น้องก็คิดว่าไงแต่ว่าบ่ ฮะ พอดีอยู่ โอ้โห สวยๆ ครับ โอ้โห โอ้ย โยนล่อไปเฮ็ดขาดแต่ตอนใดบ่นี่ เอา อันนี้ก็ได้บ่นี่ เอาพี่น้อง ให้ตายมัน เอาตาย เดี๋ยวไม่ตาย เอาไม้ตายออกก่อน เจาะใส่ผัก แขนไปลาย ตาย โอ้ ถนน นี่บ่ละเฮ็ดคักปานนี้ ได้คักดี ละเงามัน โอ้ย มันก็มาอยู่ได้เนาะ โอ้ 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 คักดีว่ะ เนี่ยมันบ่จ่อย ตายครับ เอาล่ะ มันบ่มีแล้วก็ ให้มัน ถมไว้เนี่ย ถมอันเอาดินคดๆ ไว้เนี่ย พี่สี เออ นี่ก้นทางลบ ดินเพิ่งเป็นกองสูงๆ เคลียร์ๆ มาถมไว้ มุมกลับ มุมกลับ เที่ยวบ่ เที่ยวห้องก็ตรงไป เที่ยวห้องก็ตรงไปซั่น นี่ห้างคุณก็คนละทีบแล้วเกี่ยว มันต้องมีนี่ไปหันไปหันนั่นนั่นนั่น นั่นหาเกี่ยวนั่นบ่เห็น นั่นมองเข้าไปนี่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  เกี่ยวเสียบ่ โอ้ย โอ้ย มีแต่ลูก ถ้าบอกเป้าหมายน่ะนะ ถ้าบอกเป้าหมายนะ เอาไหมดู ถ้าจั่งใดก็ นี่นี่นี่ย่างไปสิ ย่างไปนี่ ย่างไปสิ นี่นี่นี่มะกรูด มันมีบวกกอไผ่เห็นบ่นั่น นี่กอไผ่เห็นบ่ มันสิย่าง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 ไปหั่น ย่างย่างย่างไปหั่นกกเปื่อยนี่ ย่างไปเรื่อยๆ จนกว่าสิเห็นพุ้นละ ย่างย่างย่างไปหั่น ย่างไปเรื่อยๆ จนกว่าสิเห็น เราสิไปเอาเสียม โอ้ สิไปเอาเกี่ยว เกี่ยวเหล้า เกี่ยวเหล้า บุ้ย ย บีบตา โอ้ย เล่นโทรศัพท์ก็นั่งตากแดด ไปนี่ย่า ไปนี่ ไปนี่ หัวสีมันเก่งกับบ่เก่งปานใด แต่ก็ทำในสีนี่นะ โอ้ย มาเลี้ยงก้อย แม่นอยู่ สิเอาแต่หัวใหญ่น่ะบ่มีดอก ไอ้กะตาเจ้าอยู่ไส แต่เจ้าได้มาหลายปะ หลายหัวอยู่ โอ้ ได้หลายอยู่ตัวนั้น คือหมานแท้มื้อนี้ คือหมานแท้ เจ้าคือหมานแท้ อุ้ย ละ มันถืกฝน มันกำลังเสียนี่แล้วเนาะ เกิดงอนมันสิบ่แซ่บเด้ มันเกิดงอนสิบ่แซ่บ อันนี้มันเหี่ยวดินี่ เอาออกก่อน เอาไว้ หัวนี่มันเหี่ยวนี่ เห็นบ่นี่ มันเริ่มเหี่ยวแล้วนี่ เกิดงอนมันสิบ่แซ่บ นี่ นี่มันเริ่มเหี่ยวแล้ว แม่เพิ่นสิกิน มันสิเกิดงอน โอ้ย เจ๊จ้อยเขาซ้ำเหรอ เกี่ยนี่แม่ ไปทางนี้ นี่ นี่ละ บ่ ข่อยบ่ได้ถ่ายเด้อ ข่อยถ่ายพักหนึ่งข่อยก็หยุดไว้ มีคนสับเด้อ เสาเงาครับผมพี่น้องครับ เจ้านี่วง 30 เลย โอ้ย สับ นี่นะ โอ้ย เนาะ เฮ็ดดีนี่ เต็มแล้วบ่แม่ บ่มีตาใส่หรอก บ่จัก เต็มแล้วบ่ หันได้ซ้ำกันกับฉันล่ะ โอ้ย ขุดมันหามยังมาหมาน อันนั้นตัวหลังกะบังมา มาตั้งแต่เช้า บ่แล้วขุดมันหมานอยู่ดอก โอ้ย หมานอยู่ดอกไหนล่ะ คลิปนี้เป็น EP ที่ 3 ครับผม พี่น้อง ภาพพี่น้อง เหรอ เอามา เฮามา เฮาก็บ่ต้องเสียเที่ยวเนาะพี่น้องเนาะ มาก็บ่ต้องเสียเที่ยว เฮามาแล้ว แบตเฮามี เฮาใส่โลดครับผมพี่น้อง สองคลิปสามคลิปโลด สองคลิปสามคลิปไปเลยครับผมพี่น้อง มันพอมันเด้พี่น้อง ก็ต้อง ถ้าพี่น้องลุ้นมันนำกัน ม่วนๆ ไปนำกัน เนี่ยหัวมันหนาปุ่มปั่นปั่น เออ เออ สิคัก ฟังเสียงสูรี มันหนาสิหัวยาวๆ คือหัวเหี่ยงเลย ฟังเสียงสูรีทีมงานครับ หัวเหี่ยงสิได้อยู่ เดี๋ยวเอาไปปลูกมัน เอานี่บ่เอานี่ มันหลายอยู่ ฟังเสียงโซเลของทีมงาน อีหัวหา อีหัวหาก็จะคงถึงโล 10 บาท โล 10 บาท เมื่อยถึงเมื่อย แม่นคูณ เหนื่อยก็เหนื่อยนะ ว้าว อย่าฟ้าว กูมาทีหลัง ขุดมาในเมื่อย เขียดหน่อยเนี่ยมันเอาเงินออกเลยบ่ ออกนั่นแหละ ออกแล้วเด้ อย่าฟ้าว อย่าฟ้าว พวกมาทีหลัง ขุดมาในเมื่อยอยู่ ไก่เขียด ไก่เขียด เห็นดอกเขาเขียวเขาขายอยู่ตลาดเพิ่นว่าเมื่อเช้า เมื่อวาน โอ้ มีดอกเขาเขียว ป๊าด เอ้ย มีหยังเหรอบัดนี้ ป๊าด หัวบักใหญ่ ใส่กับแม่ ใส่ มันตัดขึ้นมาแล้ว ใส่เบิ่ง ไป แต่ว่าก้น ป๊าด ใส่ก้นมาเบิ่ง ก้นมาเบิ่ง ก้นมาเบิ่ง มื้อก่อนเนี่ยสิไปหาหอยนั่นผมลืม ใส่ดาก ดอกผักติ้วงามงาม ที่โน่นมีแต่แม่ใหญ่ โอ้ นี่เด้ เห็นบ่ ดากมันล่ะ ป๊าด ปลาน่ะแม่ ป๊าด เครื่องดากหัวบักใหญ่หนึ่ง ป๊าด เสียมจัดใส่บัดเดียว สำหรับพี่น้อง อันบ่าวบอยถ่ายให้พี่น้องเบิ่ง กับพี่น้องก็สิเห็นแต่บ่าวบอยสับมัน กับสับนำบ่ บัดนี้อันนั้น ถ่ายไปหาผู้อื่น ผู้อื่นก็สับคือกันเด้อพี่น้อง บ่แม่นแต่บ่าวบอยเด้อสับ ผู้อื่นก็สับคือกัน บ่าย 2 ครึ่ง บ่าย 2 ครึ่งจังเมือ มองนี้แม่ เอาไปหัน ซื้อไหนเนาะ หากไม่เดียว เขาหันแล้วไปค่ะเดียว ดีก่อนใช่ว่าหากกระโดดน้องเลยหากใหม่อะไรมันดีเลย ถ้าเอามองนี้แล้วเขาก็จังเมือก็ได้ โอ้ย ปวดหัว งุ่มกับงุ่มกับโลด แม่นอยู่ หนึ่งละเทใส่ถาดบักต้อมมันบ่แก่เด้อ มันกินโลด โอ้ ไผก็กินโลดนั่นแหละ ผมก็เป็นหนึ่งสั่นแล้ว บ่ปอกเด้ ผมก็บ่ปอก บ่ปอกดอกต้อมบ่สน งุ่มงับงับ โอ้ย มีเขียวยำอยู่ ยำขาดตัดขาด ตัด น้ำอีหยังนี่ เปลือกมันซื่อๆ มันมีน้ำอยู่นี่ น้ำตัวนั้น สงสัยเพิ่นเมื่อยได้มื้อ เอาไหม เอาไหม เอาก่อน ใหม่ไฟใหม่แห้งสมวนแล้วตัดมาใหม่ไฟหา โอ้ย เอฟซีเพิ่นมักเบิ่งเลยเด้อ เจ้าจะไปได้ตี 3 จ้ะ ไปอยู่ ก็ต้องเอื้อนเขาก่อน ไปอยู่ เอื้อนอยู่ เดี๋ยวเขาพาเขาไปเที่ยวลอสแอนเจลิส โอ้ย ลอสแอนเจลิส ลอสแอนเจลิส เอาหนองนั่งแล้วโทรบอกเจ้าบอกว่าสิมาสงกรานต์ ไม่มาสงกรานต์ ยาย ปาดผ่านมัน หนองนั่งสิมาสงกรานต์ ปีหน้า พ.ศ. 2568 สงกรานต์ปีหน้า จ้า ปีหน้าเด้อ ปีนี้ ปีหน้าเด้อ บ่แม่นปีนี้เด้อ เออ นั่งอยู่เนี่ย นั่ง เออ เพิ่นบอกอีหยังก็หึ น้องนางมันฝากอีหยังไว้ปีหน้า ฝากพวกอีหยังก็ เพิ่นสิมาปีหน้า น้องเราบอกอยู่ จะรีบ โอ้ย ตอนที่สามไปอีกที่เก่าเนี่ย แต่ว่ามันเป็นเพื่อนก็เจ้า สามตอน เสียข้างมันจะเล็กกว่าดอกกระเดีย จากตัวผมว่าป้าดผมเป็นหัว โอ้ย บ่เห็นหรอกบ้าบอย ก็บ่เห็นข้าน เมื่อยเนาะ อาโมย มันค่ำแล้ว มันก็เลยแบบแรงหล้าลอย น่ะ ว่าละตัว ยายกินแล้วเอาอยู่หั่น ไผก่อ คนมันเก่ง ยายกินแล้วคนมันเก่งเลยอยู่หั่น มาคราวเดียวบ่ จัก จัก แล้วก็ว่ากินแล้วก็หนี แล้วก็อยู่ผู้เดียวแล้วเนาะ มันก็ได้คือกันละบ้าบ่ ได้แล้วนะ มื้อนี้เฮาก็ได้อยู่เด้ ได้หลายอยู่มื้อนี้ เอาใหม่เลยเนี่ย บึด บึด จำบึด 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 บึด จำบึด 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 ได้มาหลาย พอเดี๋ยวเด้อ พอเดี๋ยวเด้อ พอเดี๋ยวหันหน้ามาได้ไหมล่ะ ติง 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 จักหน่อยเบาหวานสิลดจ้า เบาหวานลด เออ เบาหวานสิลด ต้องเรียนมันลดแห้ง เออ จะมีคู่แข่งเลยได้จ้า จะมีคู่แข่งแล้ว ยายอันนั้นบ่มาเว้ย ยายแก้วบ่ ยายแก้ว สิมาอยู่เด้ บางทีก็สิมา บางทีก็บ่มา ยายแก้ว ก็สิเว้าให้ยังยากคือเดียว เดี๋ยวหน้าก็หัน บางทีก็สิขี่รถไปเองนะ อันนั้นหลายอยู่ แต่ว่ามันบ่ลง มันหลายอยู่ หมดน้ำตาไป มดกัดหม่องใดก็บ่เจ็บเท่าอันมาหยุมขอบตา หยุมขอบตาเหี่ยวใส่นั่นติ เออ เหี่ยวใส่พร้อมบ่ฮะนี่ สั่งเหี่ยวนี่ มันก็ฮู้ๆ ได้ว่าหนังตาเฮาสองอัน มันก็เอาขามันหนีบ ยายเฒ่าไปไสยายเฒ่านั่น ยายเฒ่า เออ หาเกี่ยว เออ เลยซะ เออ นำเลย บ่มาเฝ้า แล้วมารุ่นแล้วก็ดังก็ข่อยละ นี่เขาสิว่ามาทีหลังดังกว่าบ่ มาข่อยก็ปาน มาทีหลังดังกว่านะ เขาดึงของออกเบิดละเด้นี่ อีหยัง ก็เลยเต็มตาตัว อีหยังออกเบิดละเด้นี่ ปาด มันยายสีจะมาโพดโพดแท้ อีหยังนี่ คุณอะเต็มตาอะเนี่ย สวด เออ ตาจุ่มบุ้ม เขาดึงซุ่มนี่ออก เขาคือว่าสวดเนี่ยบ่ ขนาดมารุ่นเฮาเด้ เขาคือว่าสวด มารุ่นเฮาบักหลายชั่วโมง เป็นชั่วโมงพุ่น จอย เจ้าเขาก็ได้อยู่ หลาย เออ ครับ พอดีได้พอ 3 บาท บ่พอบ่อยนี่ โอ้ย ว่ามันเด้ อย่าว่ามันขาย บ่ อันนั้นก็ไปต้มขายนำบ้านได้เด้อ สิบอกให้ ได้อยู่ ได้ ไอ้ที่สิมาขุด แม่นช่วงนี้บ่มีมันเด้ บ่มีมัน เออ ช่วงนี้มันอึดเอาก่อน ช่วงนี้มันบ่มี เข้าตะ เข้าบ้าน ติ่งมันน้อยๆ หัวมันก็ธรรมดาอยู่ดิ แม่น ทำนี่เนาะ หัวมันงามดี อ้าย แล้วคือบ่จ่มให้ข่อยบุนี่ จ่มหยัง มื้อเช้านี่ ลาวถามข่อยว่า สิไปกดมันอยู่บ่มื้อนี้ ไปอยู่หั่น แล้วสิจ่มเฮ็ดหยัง แต่บางมื้อว่า บ่ต้องไป มันยาก เลี้ยวเบิดเลย บ่ต้องไป มันยาก ว่ายังบ่เมื่อยบ่ ลาวสิว่า จ้างอยู่มื้อละ 200 ก็บ่อยู่นะ เป็นความสุขของน้องนี่ ความสุขของกะทิ ผู้เคยมาหากันเนี่ย มาหากับม่วนอยู่ แม่น อุ้ย หอย หอย หอยอีกเหรอ หอย หอยหยัง หอย หอยอะไร หอยอะไรวะ หอยอะไรคะ หอยอะไรเนี่ย หอยเขาเรียกหอยโข่ง หอยโข่ง หอยโข่ง มันเป็นเบ้าเอาดิ หลายพัน หอยโข่งจ้า หอยโข่ง มันยังเป็นফুงอยู่ บัดนี้แฮงเอาบ่เลือก บัดนี้เอาเบิด หน่อยใหญ่ได้เบิด หน่อยใหญ่ๆ เมี้ยนเบิด บ่ได้เลือก เต็มกระตาล่ะครับ มื้อนี้ครับ พากัน เมี้ยนเบิด ไปเบิ่งเอา เบิ่งเอา โซเลกันครับผมพี่น้อง เออ เมี้ยนเบิด เขาเมี้ยนเบิดอะไรหัวใหญ่เลย ครับพี่น้องครับ ซื้อมันแจ้ง เมี้ยนเบิด คุณน่ะ มื้อนี้ได้หลายอยู่ครับผมพี่น้อง มื้อนี้ก็ขอบคุณพี่น้องครับ ขอบคุณสำหรับกำลังใจครับ ขอบคุณความฮักแพงของพี่น้องเบิดสู่ผู้สู่คนเด้อที่ให้กำลังใจทีมงานบ่าวบอยเดนิที่อีสานครับ พี่เดนิที่อีสาน สามีอีสานพาเลาะ อาจอยครับ เซียนป่าพาเลาะครับ มื้อนี้ก็พากันมาหามันในดงในป่าพร้อมทีมงานเบิดสู่ผู้สู่คน มื้อนี้ทีมงานเฮามาจักคน อาจอยไล่ ไล่มีไผแหน่ ไล่ซื่อ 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 มีแม่ติ๋มจ้า แม่ติ๋มแล้วก็แม่พาด แม่สี สาม นี่ สี่ ป้าต๋อง ห้า ป้าจี๊ด หก ญาติเกิดขาด เจ็ด แม่พาดเอาบ่ จะมาเที่ยวหลังรอบ นับจุ่มเฮาก่อนนี่นะ มันจะง่าย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด อยู่นี่ อยู่นี่เจ็ดคน อยู่พุ่น หนึ่ง สอง สาม สี่ ห้า หก ก็อยู่นี่หก หก นับจากไหน เจ็ด มีกิจ มีนิด ยายหนู เดี๋ยวนะ ยายหนู ป้าต๋อง ยายกิจ ยายใบ นภัสอยู่นี่ นับแล้ว เอาพ่อต๋องไว้นี่เห็นบ่ แม่น ต๋องมีแม่หนู นับพวกมาก่อนติล่ะ พวกมาทีหลังหั้นห้าแล้ว หกจังสี ห้าเรามาหลัง เออ ห้าเรา หก เจ็ด แปด เก้า 10 11 12 โอ้ย โหลหนึ่งพอดีพี่น้อง ได้หนูนี่ผู้หนึ่ง เอาละ 12 คน 12 คนมื้อนี้ครับ ลูกก็ของข่อยนี่ล่ะ ลูกข่อยมันอันปิ้งปิ้งมา มันอันเว้าอีหยังล่ะ ข่อยค้านเว้านำมัน จอยเมื่อยแล้วครับ น้ำลายฟูมปากแล้ว น้ำลายฟูมปากแล้ว สำหรับคลิปนี้นะครับ บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนครับ ใส่อาเอามาเบิ่งนะ กระตา มันก็เป็นร้านปั้นก็ไม่ จ่อย โอ้ย มันไม่จ่อยคือสับหลาย คู่มื้อก็บ่ได้ โอ้ย กระสับคือกันนั่นล่ะ ไผกระสับคือกันหมดทุกคน คุณได้หลายอยู่เด้นี่ ได้งามพร้อม มีหัวซ้ำนี่ สลับซ้ำนี่แล้วเป็นตาฮักนะ ไปเลย ตอดเงาปันกระป๋อมกา เฮ้ย สำหรับคลิปนี้นะครับ บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนครับ พบกันคลิปหน้าครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง สู่ผู้สู่คนด้วยครับ ขอบคุณครับ สวัสดีครับ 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 มันน้อยๆ ก็แซ่บนี่